দেখো যাইন ভাই, শুন না, আইজ 15 দিন অইগেল, মনাই বউ হারা, লাড়ার ভাই বুঝতা। এক বেলা খাইলে আরক বেলা খাইল না, উপাস কাপাসে দিন যায়। রাইত ঘুমাইতে চাইলেও ঘুম লাগে না। হায় রে হায়, বউ ছাড়া আগে ভালাউ আছলাম, বিয়া করার বাদে না বুঝলাম বউর লাগি কতটা মায়া। আর উয়ার বাচ্চা কুন কামটা করলো, টাটা বালাইছে একবার, বউগুতা গেলগি, আর বাড়িত রইল না। মনর দুঃখ গিয়া কার গেছে কইতাম, কেউ নাই, কেউ তোমার মনর দুঃখ থাকিও নাই, সব মরি গেছে। এই যে, চিল্লাই যায় কেন? চিল্লাইরাম কেনে তুই জানোস না? না। বুঝোস না? না কইলে বুঝবো কিলা? অনো বউ, বুঝাইয়া তোরে কইয়া। কইলা। পরাব, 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 পরাব। পরাব ভাই। ইউনিয়নর সাব, বনাটি করো, বনাটি বিজাঙ্গার বাচ্চা। ওয়াহ, ও সোনা মাই গো। পেটে তোর পেটে কুত্তার কুত্তা গুনাই গো। তোরা তুই চাটা পড়বো দেখো। এ দিশার আগরে বেদিশা উঙ্গা বিজাঙ্গার সাব। তোরে কতটা দিন আমি বুঝাই বাজাই উঠিয়া কইছি, ভাইরে, তুই সুরেশ মানুষ, ডাইরেক্ট মানুষ, জামাতর সেকশনো মাতি দিস, কাটছুট করস না। তুই আমার বউগুতার লগে লাগালাগি করিস না। এর বাদেও তুই হাজিয়া মারিয়া আমার বউর লগে লাগতে, তুই লাগালাগি করিয়া আমার বউগুতা বিদায় করছস। আইজকু প্রায় 15টা দিন অইগেল, আমার বউগুতার মুখ দেখছি না। জানি না জাদু ময়না কিতা কররা। ও সোনা রে, জানি না জাদু ময়না কিতা কররা। তোর বউরে তুই আনস না। আইজ ওই দিন ধরিয়া ঘরর মাঝে রান্দা বান্দা কুন্তাও নাই। কুনু আমরা এখন করতেছি না না। আর বউর লাগি দরদ বাইয়া পড়ের, উতলাইয়া পড়ে, কট্টা কট্টা গিয়া। আনকে যা বউরে। ওটা মায়া পড়ে ভাই। আফজল, জানো ওলান উঠিয়া কোনানি। তাবা মারি ফটো তুলিলতাম, তোর নিজর ডাইট বদলাইলতাম। সাদা কালো ফটো উঠবে, নিজর চেহারা নিজে চিনতে না, বুঝছো? ওরা কি আনো? আমার লগে তো দেবর না, জান এক জাত বেটিন্তর লাখান। ও তিনর করে না, তিনে গো আনছে, আমার লগে ও তিনলা করতে করি। তোর বউরে তুই গানত না কেনে, বিদায় করে দিলে কেনে তুই? এই বিজাংরার বাচ্চা, আমি কিতা আমার বউরে বিদায় করছি? তুই অত ফেরত মানুষ কেনে? আস্তাটা জীবন তুই বাবার অন্ন কামড়াইতে, হন কামড়াইতে, আমারও কামড়াইতে কামড়াইতে তুই শান্তি অইলে না। সে করে শেষি মেশি আমার বউর লাই দিলে কামড়। ও কামড়ে না বেঙ্গা লাগলো, তাই কামড় খাইয়া গেল কি তাই বাপর বাড়ি। ও, তোমারে ধরে তো উতলাইয়া পড়ে। সারা জীবন মাইজিরে কামড়াইতে কামড়াইতে গাছের চোট করলাম। বাবারে কামড়াইলাম, তোমারেও কামড়াইলাম। কম্বল এসরে করলে মানে 1000 কামড়ে দাগ মিলবো। ভাগ্য ভাই এখন বউরে কামড় মারিছে, ধরে তো উতলাইয়া পড়ে। আমারে যেন গালর মাঝে তিনটা মারলে তোমার বউয়ে। ইখান তুমি দেখি মাতো না। এ বেদিশার বাচ্চা, ওটার লাগি কিতা তুই তাই লাইরো কামড় মারিতে দি? এমন বেদনা তুলছত কামড় মারি। তাই টিটিনাস ইঞ্জেকশন মারছে গিয়া। ও সমসুলচার ফার্মেসি, এর মাঝে তার বেদনা কমের না। বেদনা জারতো পারের না, দেখো তো তার বাপর বাড়ি গেছে। আইজ 15টা দিন অইছে, আমার বউ আইছে না, গুছা করি দিয়ে গেছে। ও, সোনারে দেখলাই, আমার কথা হুনছাইন, কানো কান্দিস না। তোর ইটা কান্দন দেখলে না, আমার ক্রিম ক্রিম করে তুই। যা, গিয়া ইন্ন গেফাও ধরে নে, কইস গো, আমার ভাইয়ের ভুল হয়েছে, আমাকে ক্ষমা করে দিও, আমার ভাইকে ক্ষমা করে দিও। আইও, সোনা বইনু, সোনা বইনু, পাও কান ধরিয়া গেলি, আইও, যা। ইতা কইলে রে বিজাংরার চাও, কামড় মারছস তুই আর আমি যা আনতাম, আমি পাও ধরিয়া। তুই পাও ধরলে কিতা অইবো? ভাই, তোর, ভাই, ভাই। দয়াটা ই কিতা লাগাই যায়, দয়াটা ই আমারে কিতা কামড়ে যায় দুনিয়া। বাড়ির মাঝে একলা তুই যা গেলেও দয়াটা আতাআতি লাগাই যায়। এই, মানের বাচ্চা কিতা অইছে রে? ওরা কিতা অইছে রে? আমারে দড়িয়ে কামড়াইলে আর কুত্তে লাগান কামড়ায়, 32টা দাঁত বইতো আছিল আমার। তুমি চিন্তা করছো না? আমি তো কামড়াই না, তুমি জানো না আমি নি এনে আমারে? কইয়া গেছলাম নি, আমি ওবায় বারইয়া যাইরাম, চাইও, তিনালা লাগাইও না দে, যেতে তোমরা ইটা লাগাইলা দৌড়া দৌড়ি। আমি কইছিলাম ওই তো মুরব্বি না করে না, যাওয়ার তো তুই কি জামের, তুই যা, মুখ বন্ধ কর। যাওয়ার তো কামড়ে দিছিলাম নি, মনে আছে? মুখ বন্ধ কর, মুখ বন্ধ কর। আমারে গোদ খাইলিমু। কিতা করবে? না। কিতা করবে? কামড় মারি গোদ খাইলিমু। শাশি রোগ বাসি দিবা, আল্লাহ যা করে, ইবার বুকুর উপরে উঠে আজান দিবা, মন্তাজ জান, যে তুমি তাই বেশি জ্বালাই যা খাই। কাটা দিলিমু বুকুর উপরে তোমার বুয়া। বাবা, হরো চাইন তুমি, তুমি হরি যাও, আজকু তারা কেউ লুয়াইলতাম। কিতা কইলে কামড় মারতি নি? কুত্তা কুনানোর, আয় কামড় মারিয়া, কামড় মারি গিয়া। তোর নামে মামলা করবো আমি থানাত গিয়া। 1 নম্বর থাকি বাবা, 2 নম্বর থাকি তুই থাকবে। এ? তুমি 1 নম্বর থাকি, 2 নম্বর থাকি ওগি থাকবো। আমি সাক্ষী, তে আসামি কি গো? আসামি কি গো? ওগি যখন সাক্ষী, আমি যখন সাক্ষী, তে আসামি কি? দেখো, তাতে খালি মারো। বাবা, আসামি তো আমি বা। তোমার বুয়ার নামে মামলা করমু গিয়া। দিশারা কিতা মাতের বাবা, হুন্ডায় নিয়ে বলে, আচ্ছা, বাবা, ই দুনিয়াত তোমার দুঃখ বুঝার কেউ নাই বাবা। আইজ 15টা দিন থাকি আমি বউ হারা এতিম অসহায় লাড়ার ভাই বুঝইয়া। কি সুখে আমার দিন যার, রাইত ফুয়ার, এক আমি ছাড়া, আর আমার আল্লাহ ছাড়া কেউ জানে না। এই সাদিয়ারে ছাড়া আমি কেমনে আছি বাবা গো? বাবায়ও বুঝরাম রে, বাবায়ও বুঝরাম। তোমার মা নাই, কি সুখে দিন রজনী যার একমাত্র বাবায় জানি। বাবা ডালো কইরাম বেটা। ওরে সোনা, আমিও তাইরে ছাড়া। কিতা? তোর আছে নি কেউ? ও মাই গো মাই মাই, বেরেক সুরত দেখা যায় আছে কেউ। বাবা, তুমি অফ যাও, তার লগে আমার সরাসরি সম্প্রচার করার সুযোগ দেও। এ আরুয়ার বাচ্চা, তুই কিতা রে? তুই কারে ছাড়া, হি? না কুনুগা প্রেমও করিলিছস, ক চাই? দূরে রে বাজনা, দুষে কইলিছি, হুসে নাই। ওই দেখো বেটার একটা লাঠি, ফাটাই দিব। জানো লান কর, কিতা যে করতাম, কিবান তার বুকুর উপরে উঠি আমি। বা মনাই, ইগু হুরু রে বা, কইলাম রে বা, ইগুরে ইতা করিস না। তুই একবারে বেশি লাগি থাকস। বা, হ্যাঁ? তুমি তো গেছলায় আমার হউর বাড়ি, আমার বউ লইয়া আইতায়। ই খালি আতে আইলে, আমার বউ কই? তারা দিছে না, কইছে তুমি গিয়া আনতায়। আমি যাইতাম না। আইয়ো। আমি কেনে যাইতাম? আমি দুষ করছি। আর ইতা বেশি মাতাত গেলে তারা বেইজ্জত করলো না। আমি আগলা চুপচাপ আইছি বারইয়া দেখি। আমি জানি আমার বউ বাচ্চা দাও। লইবা কান্দিস না, তে গাঁওর মানষে হুনবো বে। দূর বেটা, রাখু বেটা। আমার বউরে কিতা আমি মারিয়া বিদায় করছি না, তোমার বউ বিদায় করছি। আল্লাহ, ও মনাই, তোর মার লাগি আমি অত কান্দন কান্দি। তোমার বউ নাই, আমার বউ তো থাকতো না, আমার বউ বাচ্চা দাও। উবা রাখ, উবা রাখ। কিলকিলি দেখরে নি, ও তো বেশরম রে, না বলে কি কিলা কান্দে, কে দাইন তুই লাগা লাগে। মা গেছইন কি নানা বাড়ি ফুয়ারে তুই আর ফুয়া কান্দি যা। ও তো বেশরম রে না। বেশি মিঠাই যেন পেট কাটে বুঝলে নি। কি মায়া করতে আমারে উঙ্গা দিয়া দিয়া খাওয়াইতায় ডেইলি। এখন বউ আইনে মাও কিনা আমারে ভুলি গেছে। দেখছো নি কিলা গেছে? ও ভাই, যাইয়া দেখো, দূর গুলাম কুনানো, তার বউরে তার লাগি মায়া করতো না। মায়া করতো না নি গো, কপাল তো কুবারি। তো দেখ কি জাতর মায়াতি। এমন মায়া করে বাইর মায়া, বাপর মায়া ভুলি লইলো। এর বাড়ি থাকি আইতে মনে নি পাঞ্জাবের ভিতরে করি নি, ওলা লইয়া কিতা খালি ও তো, ও তো করে। বাদে কিতা দেখি বাদর দিন সকালে দিকে চানাচুর আর চকলেটর আর আচারর প্যাকেট আয়। আমারে দিত না। রে ভাইয়া। তোর দাড়ির তুলে দিলে। রে, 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 বলতে কথা, একটা টেন কথা মারছে, কে যে রোম করে। এই, তুমি কিতা করো? আমি কিতা করছি? তুমি কিতা করো? দে, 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 দে। তোর বড় কথা। কপাল তোর করে কপাল। যা, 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 যা। কে আমার লগে কি? তোর বড় কথা হবে না। যা, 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 যা। কে কইছো? তুমি বুয়া। আজকে এরা দিতে হবে। আচ্ছা, আচ্ছা রে বা, আচ্ছা রে বা, যা, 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 চাকরি করুন না, যা। যাগি, মালিক একবারে উনাই ও বা, ওই আর তাই মোটা উঠে হইছে নি বাবন নদীতে? আল্লাহ রে, পুত, তো তা কইতে পারতাম না, যাও। ও, কাম বাড়াইছো তুমি, কাম বাড়াইছো তুমি। আমার কাম বাড়াইছো তুমি। আমার দায়িত্ব তো বিদায় লোকে দিতে। ইয়াল্লা, খালি কিরিম কিরিম করে কাম দেই। তোমার এই জন্য তো কামড় দিলাম, তুমি কোনটা করলে না? এবার ভাই কি লাগে? আমার বাইরেও তো কামড় দিলাম। ওনার ইয়ে তুমি নড়ে যাই দিল না। আমি তো নাই না। সুজাফা, ও সুজাফা, কই গেলা? সুজাফা, তোমার কিতা অইছে? তুমি মন খারাপ করি বই থাকলায় কেনে? তোমারে কিতা মিনিটে মিনিটে কৈফত দেওয়া লাগবো নি? ও সোনা মাই গো, ইলা মাতো কেনে সুজাফা? আমি কিতা বাদ কিচ্ছু কইছি নি তোমারে? তোমারে বালা কওয়ার কে কইছে? দেখরায় আমার মন খারাপ, এর মাঝে এ খুচা দিরে। সুজাফা, তোমারে আমি খুচা দিলাম কই? আচ্ছা গো বইন, তোমারে মাতানি আমার ভুল অই গেছে। অইছে, কায়দা করিও না, যাও অন থাকি। আচ্ছা গো বইন, যাইরাম, ইয়ো তো টেঙ্গা টেঙ্গা মাতরায় কেনে? কিতা অইছে? আমার বইনর মাথা তো গরম কেনে, কিতা গো বইন? গরম যখন আমার মাথাতে, এক কাম করো, পানি কতখান ঢালি দেও, তে ঠান্ডা অই যাইবো। ইনো খালি গরম নায়, লাগের আগুন লাগি গেছে, কিতা অইছে? আমি কুনতা জানি না গো সোনা, আমিও মাতাইয়া বিপদো পড়ি গেছি। অইছে, তুমি আর মাতিও না। এ সাদিয়া, তালই সাব নু আইলা, তাইন কিতা গেছইন গি নি? অয় গেছইন গি। তে তুই গেলে না নি? বুঝলাম না ভাইসাব, 2 দিন অইছে আইছে, আমারে বিদায় করার লাগি কিতা পাগল অই গেছে? ও হুনো চাইন তান মাত, কিতা গো, তুমি খালি তেরা তেরা মাতো কেনে? তুমি কিতা জামাইর বাড়ি যাইতায় না নি? আমার জানে কইলে আমি যাইমু, না গেলে নাই, তুমরা অত মাথা বেদনা কেনে? আচ্ছা যাইস না, খালি রাগ করছ কেনে? আমরা তো তোর বালার লাগি মাতরাম। আমার বালা আমি দেখমু, তুমরা অত চিন্তা করা লাগতো না, যাও অন থাকি অরিয়া। এরে গো, ইনো মাতিয়া কুনু ফায়দা নাই। আও চাইন তুমি ঘরো। অয়, অয়, এক কাম করো, আমারে লিয়া যাও ঘরো, ঘরো নিয়া চা নাস্তা দেওগি, যাও। বুঝলাম না, ইগুর মাথার দোষ ধরিলাইলো নাকি? অয়, আমার মাথার দোষ ধরিলিছে, আমার মাথা নষ্ট অই গেছে। যাওগি ভাইসাব, আমার চউখর সামনে থাকি যাও ঘরো। যা, আটো ঘরো। তুমি মাতলে খালি তেরা তেরা মাতো। অয়, আমি মাতলে তো খালি তেরা তেরা মাতিলাই। আমার একটা মানুষ পাইলাম না। গুলামর ফুয়া, গুলামর ফুয়া আইতে পারছে না আমারে নেওয়ার লাগি। পাঠাইছে তার বাপরে। কোন যন্ত্রণার মাঝে আছি। জানে আর জানে না, কই যাইতাম? দুঃখে বুক ফাটি যায়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই মানে, এই, ভাই, ভাই, ভাই। আমারে কুনতা কইতা নি মেম্বার সাব? তুই ছাড়া ই গাঁওত আর বিজাংরা মনাই কুনুগু আছে নি? এরে মতই, মাঝেদি বেল্লাত্তি মাতিস না, না বুঝিয়া না জানিয়া, বুঝছস নি? এরে, এমনে মাথা মগজ ঠিক নাই, ছাত্তি দি আনি ফাড় মারি ফুল করি ফালাই দিমু। কেনে রে মনাই, তারে ছাত্তি দি ফুর করতে? হুনলাম তোর বউ বুলে আটকাইল, ইখান কিতা হাছা নি? ওই, ওই, আমার বউ আটকাইল, হউর বাড়ি গিয়া আটকি গেছে, আর না আমার বাড়ি। এক কাম করো, তুমি তাইন গিয়া আনিয়া দিলাও, আনিয়া দিলাও, তোমার তাইন আমি সুপারিশও ধরছি, হ্যাঁ? আমি একটা জিনিস বুঝি না, তুমি তাইন কেনে ইতা করো? কার ফুড়ি কুনবাদি গেছে, কার লগে বাগিয়া, কুন বেটি কিতা করলো, হউ হিগে কিতা করলো, ইতা কেনে তুমি তাইন তুকানি ইতা করো বো? ই কি জাতর স্বভাব তোমার তাইনর? এই মনাই, তুই মনে কয় ভুলি গেছস, ইনো মেম্বার সাবর সামনে খাড়াইয়া মাতে, বেয়াদবি নু করে। কে মেম্বার আছলা? তাইন নি? মাই গো, সোনার মাই। তাইন মেম্বার অওয়ার আগে কিতা আছলা? বিড়ির দোকানদার, বুঝছো? আমি নিজে তানরে আটিয়া কাটিয়া মেম্বার বানাইছি। অখন আমারে তাইন কুচাই কুচাই, কুচাই কুচাই মাতিরা। এই আরুয়া, তোরে আমি কুচাইলাম কই বে? তোর ভাই আফজলরে জিকাইলাম, কইলো তোর ভাই আফজলে তোর বউ তোর হউর বাড়ি গিয়া আটকি গেছে, আর না। অউ তোরে জিকাইলাম। দেখরায় নি, আমার ঘরো তো দেখা যার অখন মুস বিলাই আমায় বই থাকছে। আস্তা গাঁও ছানি ফালাইছে ইদলর গন্ধ দিয়া, হে? মেম্বার সাব, যেহেতু হুনিলাইছো, এই গুলামে বুঝছো নি, এই আমার ভাই আফজলে টাটা ফালাইয়া থই রাখছে আমার বউর লগে, বুঝছো নি, ঝামেলা করছে, অখন আমার বউ গিয়া হউর বাড়ি রইছে, আর অখন আমার বউ আর না। হে আবার কিতা করলো? ও মেম্বার সাব, ওই যেন আরুরা কইতা, মামলতর কান সবই বুঝে। মতে কিন্তু খবরদার কইয়া দিলাম, নেগেটিভ নিস না, নাইলে ফার মারি জানি ছাত্তি দি ওখানে ফুড় করি ফালাই দিমু কলজার মাঝে। মেম্বার সাব, ঘটনা অইছে গিয়া, আমার ভাই তো সুরেশ, রোগার ঘরর রোগা উঙ্গা তিরোগা করছে কিতা, আমার বউরে আনি রাগ গুছা করিয়া হামর একটা মারি। ও সোনার মাই, হামর মারার বাদে আমার বউ গেছে গুছা করি তাইর বাপর বাড়ি। অখন তাই আর আয় না, অখন তাই আয় না, আয় না। অখন তাইর কথা অইলো, তাইর বাইশ অইলো কি জানো নি? আমার আরুয়া ভাইগুরে আমি বাড়ি থাকি বার করি দিলে তাই আইবো। ও মেম্বার, তুমি কও চাইন, আমার ভাইরে যদি আমি বাড়ি থাকি বার করি দিলাই, তাইলে আমার ভাইগু যাইবো কই? না, না, এগু তো যাওয়ার জাগা নাই রে। না, ঠিক আছে, যাওয়ার জাগা নাই, তার মেম্বার সাবর কথা ঠিক আছে। ও মনাই, আমার গেছে লাগের তোর বউরে মনে অয় বেজাগাত হামর মারিছিল রে। মতই রে, মতই, মনাইর মগজ করি লাইছস গরম, বাড়িয়া করমু তোরে নরম, পাইলিবে মেম্বারর গেছে শরম, এ মতই। আইজ কিবা নানি তোরে লইয়া আমি গাতো যাইগি, যে মাত মাতরে। এই, এই মনাই, তারে গাইল্লাইস না। ইতা মামলা মতইয়ে বউত সহজে সমাধান করতে পারে। ইতা খেলা তো মতইর বাবা হাতের কাজ। কত বেটিন্তর জামিন অইছি, আইন্না স্বামীর ঘরো পৌঁছাইয়া দিছি, কিন্তু আমি জামিনো রইলাম। ইয়াল্লা মতই রে, মতই রে, মতই রে, বাইরে, বাইরে। তে তো আমি ভুল করি লাইছি। ও মতই, আমি বুঝছি না। তে এক কাম করস না কেনে, আমার বউগুতা রাগ অভিমান গুছা করিয়া তাইর বাপর বাড়ি গিয়া পড়ি থাকছে, ওগুতারে আইন্না দেস না কেনে রে বাবাই। তুই যেলান কইবে ওলান ভাই রাজি অইবো। হুন মনাই, ও তারে ধর, তোর বউ 2 দিনর ভিতরে পাইলিবে। ওই মেম্বার, ও মতই, তে তুই দে রে বাবা, আমার বউগুতারে আইন্না। তুমি দেরায় গি নি? আমি যাই গি, আমার একটু কাম আছে। তুমি আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মতই রে বা, তুই আমার ভাই রে বা, তুই আমার উপকারটা কর রে বা, তুই আমার বউগুতারে আইন্না দে। আইন্না দিতাম পারি ভাই, শর্ত কিন্তু একটা। কিতা শর্ত? শর্ত অইলো, আইন্না দিমু যেলা বালায় বালায়, ওলা বালায় বালায় রাখবায়। মাইর দাঙ্গা করবায়, আবার যাইবো, ইটা কিন্তু দায়ী তুমি থাকবায়। না রে ভাই, ঠিক কথা কইছস তুই। আমি আমার দরকার লাগলে বউর কথায় চলমু থাকমু, বুঝছস নি? আর যা ঝামেলাত পাইতে নায়। তুই আমার বউগুতারে আনি নিজে জামিনদার অইয়া আনি যেলান কইরে ওলান আমার বউগুতারে আনিয়া দিলা রে বাবাই, বুঝছস? আইজ কয়টা দিন থাকি বউ নাই আমার। লাড়ার ভাই বুঝছো, ইয়া গাঁওয়ে গাঁওয়ে নারে নারে বন্ধু অইয়া চক্কর দিয়ার। দরকার লাগলে আমার ভাই আফজলরে বাড়ি থাকি বার করি দিলাইমু, এর বাদে বউ রাখ। ঠিক আছে মনাই সাব, তুমি তুমার কথা রাখবায়, হ্যাঁ? যেলা আমার লগে মাতরায়, ওলা যেন কামে কাজে পাই। আটো তুমার হউর বাড়ি। না রে ভাই মতই, বিচার যেহেতু তোর গেছে দিছি, বুঝছস নি? তাইলে তুই নানি নিজে নিজে যা গিয়া আমার বউগুতার বিচারির এখান গিয়া লইয়া আয়। আমি যাইতাম নায়। তাই বান্দি আমারে না কইয়া আমার কথা উল্টাইয়া বান্দি গেছে গি তাইর বাপর বাড়ি। তাইর উপরে আমি খুব খেপাইল আছি। তোর তোর আগলো সরি গিয়া লইয়া আইও। আমি ইখানো গেলে বুঝছস নি, আমি অপমান অইযিমু। ঠিক আছে রে বউ, আমি যাইয়ার তুমার হউর বাড়ি। অয়। গিয়া বুঝাই ভাই, যে চালাখানক লইয়া আইমু রে ভাই। ও লইয়া আইও রে ভাই, লইয়া আইও, বড় সওয়াব অইবো রে ভাই। যাও। টেকা পয়সা লাগবো নি? দূর পাগলের পাগল। মতই মিয়া মানুষর কাম ভাঙ্গনা দেইন, বালা কাজর লাগি মতই মিয়ার পাগলা আগ বাড়ি যায়। আচ্ছা রে ভাই, আচ্ছা। আস্তা জীবনগুলা ঋণী অইযিবো রে ভাই, আমার ও কামটা করিয়া দেহি। ওকে, ওকে, অসুবিধা নাই। তাইলে আর কি? তুমি টেনশন মুক্ত থাকো। তে আমার বউগুতা আনিয়া দিলে তুমি? আমি আইনা দিমু, কথা দিলাম তোমার। তাইলে আর কি? যাও, ওকে, আল্লাহ হাফেজ। আল্লাহর হাওলা। যাও, আল্লাহর হাওলা। পিপ, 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 পিপ। ওই জন্টুপুর নিয়া বাজার, তকর বাজার, কুড়ুয়া লেলা বাজার। যাইতায় নি, চাচি, যাইতায় নি, উঠো, উঠো, উঠো। এই গাড়িত বেশি চাপাইস না বে। আস্তে। পিপ, পিপ। নাজির বাজার, কুড়ুয়া, গোয়ালা বাজার। আইয়ো, আইয়ো, আইয়ো। পিপ, পিপ, পিপ। বেশি লড়বি না। পিপ, পিপ। ইয়ে কিতা রে? গন্ধ, গন্ধ কিতার করে? তুমরা কিতা আগুন উগুন ধরাইছো নি? না বে, গন্ধ নাই বা। ইনানে বইয়া বইয়া খেলে যা। তে গন্ধ করে কিতার বে? ও ভাই, দেখছাইন যে ঘরো কুনতা জ্বলের উইলের নি? না কিতা বে? কুনুবায় আগুন উগুন লাগলো নি? ইয়া মালিক। ওবা চাচা, আমার গেছে লাগের ভাত পুড়া গন্ধ। কিয়া? ও বাবা। হ্যাঁ? উন্দালে ভাত বওয়াইছিলাম বাবা, না, এটা মনে নাই, ভুলে গেছি। দূর বসির ঘরর বস রে, বসির ঘরর বস রে। দূর বসির ঘরর বস রে, বসির ঘরর বস রে। কিতা করতে? অনো খাড়াই রইতে নি? ভাত তো জ্বালাইলিলে, খেলাইতে নি আর? তে খেলাইতাম নি তে, বাগ লইব নি? অত সময় তুমি আমার কান্দে উঠিয়া নি গাড়ি চালাইছো, মানে আমি তোমার কান্দে উঠিয়া গাড়ি চালাইমু। গাড়ি চালানি মারাই রে, এখন চাচা আইয়া তোর পিঠিত তান লাঠি ভাঙ্গিলিবা। ভাত জ্বালাইলিছস। বেট ফেরে, বেট ফের কুনানো? অত সময় আমার পিঠিত উঠিয়া তুই গাড়ি চালাইলে। ভাই গো ভাই, এখন আমি উঠতাম না নি, চাইতে আরতে না। আমি তোর কান্দে উঠিয়া এখন গাড়ি চালাইমু। হায় রে, তে আয়, বারে গিয়া দুইওগে খেলাইমুলে। আর নাইলে চাচায় আইজ তোর পিঠিত লাঠি ভাঙবা, আমার পিঠিত ভাঙবা। ইলে অইতো না, ইলে অইতো না। আগে তুই আন্ডার উঠে নে বইবে, বইয়া তোর কান্দে আমি উঠমু, উঠিয়া গাড়ি চালাইমু, এর বাদে যাইমু। দূর ও বেটা, তুই তো বড় বেউতা মানুষ বে, কুনতা বুঝস না। আমার কুনতা বুঝা লাগতো না, আমি ওর কান্দে জ্বালাইতো না। আমার আস্তা টুপি জ্বালাই দিছে মাতরে। এই, তোরে কিতা কইতা? তোরে কিতা কইতা? ওরা তুই যা, যা, তোর বাড়ি যা। না, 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 এই জমি দিন করবি। এই যা, যা, তোর বাড়ি যা। এই, তোরে কিতা কইতা? তোরে কইতা? তোরে কইতা? তোরে কইতা? বাদ জ্বালাই দে, তোরা বাদ জ্বালাই দে। গুলাম বাচ্চা কুমারী। দূর বেটা, আমারে ছাড়, আমি যাইগি। দেখরে নি তোর বাপে কিতা করা, তোর লাগি অখন আমি গাইল খাইয়ার। না, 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 বাবা, তুমি এগুরে কুদাইও না, ভাই, আমার গাড়ি চালাইবার দিত না। অত সময় আমার কান্দো আছিল বা, গাড়ি চালাইছে, অখন আমি তার উপরে উঠিয়া গাড়ি চালাইমু। আচ্ছা নি, অখন আমি দুইজনরে ধরিয়া ডিস্ট্রিক্ট টাক বানাইমু নে। এই, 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 ওগুরে আইয়া নষ্ট করে না, না, কিতা? তোমারে, তোমারে, গাড়ি না, না, ও কিতা করছো? অলিকে ভাই, তা শুনিবা? ইশকে নাচায় রে অলি গলি, হে, ইশকে নাচায় রে অলি গলি। অলিচ্চা, ও অলিচ্চা, ইশকে নাচায় রে অলি গলি, হেই, ইশকে নাচায় রে অলি গলি। ও অলিচ্চা। এ, রে। বাড়ি যাও রে বাবা, বাড়ি যাও। সুফিয়ান নি বেটা? জি, আসলাম আল্লাহ। তুই দেখি আমার বাড়ি, কিতা বিষয়? ও আচ্ছা, বইনরে বিয়া দিলা 6 মাস অইলো না, আইয়া দেখা যায় আটকি গেছে। আমি আটকি গেছি না মরি গেছি, তোর দরকার কিতা রে? আহা, তুই মাতিস না। ও সুফিয়ান, ই খবর তুই পাইলে কিলা? খবর পাইলাম কুনু? ও বা অলিচ্চা, ইতা খবর বাতাসে উড়ে রে বাবা। আচ্ছা, কুনু ছাড়াছাড়ি অই গেছে নি? জি না, ইতা খবর আপনার রাখা লাগতো নায়। যে বায়দি আইছইন, হবায়দি যাইন গি। আমি তো বালার লাগি আইলাম গো, গাঁওর মানষে নানানতা মাতে। ইখান আমি দেখমু নে রে বাবা, ও তুই যাগি। এর লাইন রে বাবা, মানষর বালা মাত মাততায় না। আইলাম বালা লাগি, তুমরা টেঙ্গা টেঙ্গা মাতো। অইছে রে বাবা, যাওগি বাবা। না, টাকার লাগি আইছি তো, টাকার লাগি আইছি। কত বড় শয়তান, চিন্তা করছো নি, হ্যাঁ? ফুরিন কিতা বাপর বাড়িত আইতো পারে না ইওর? আইতো পারে না ইওর, আইয়া থাকতো পারে, খাইতো পারে। তুই নু বেজার লাগাইয়া আইছত, সমাধান করতে নায় নি? আমি যাচ্ছি এগা কইতাম নি বলে, আমারে সমাধান করো, সমাধান করি আমারে নেও, হে গুলাম বাইচ্চা এ নিতে পারে না আমারে। ছি, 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 ছোট আফা, ইতা কিতা? জামাইরে গুলাম বাইচ্চা কইতো পারে না। পারে, পারে, খুব পারে। হে মানষর কুনু খাতারও না। হে পারে নি আমারে নিতো। হে জামাই না, হে জামাই নামে কলঙ্ক, আস্তা একটা খবিস। পারে না, জামাইরে গালাগালি করা হারাম। মতই ভাই দেখি, তুমি কইছো নে মামার বাড়ি? আইলাম রে বো, হুনলাম মায়ার বইন কুতারে বুলে মনাইমায় খুব কষ্ট দের। ও আইলাম রে বো ভাই। ওরে বা মতই ভাই, আমারে কুনু গুরুত্ব দেয় না, তার আরুয়া ভাই বুলে তার সবতা। হ্যাঁ, বান্দিলিছি। মনাইমারে কথার ফেছো ফালাইয়া বানছি। কইছি তুমার লগে বেড়াছেড়া করলে তাইনরে বাইরে বাইন্দা ঘরো রাখ। ও কিতা কবা? ভাইয়ে ভাইরে বাইন্দা থইবো কিলা? হ্যাঁ? লেচু খাইয়া কাটা, অতার লাগি কিতা তো মায়ার বইনর লগে লাগালাগি করতো নি? তুমার বইন কিতা, আমার বইন কিতা বা, অলি ভাই? ও তুমি আমার দুঃখ খান্তা বুঝছো রে বা মতই ভাই। আমি যখন রাগ করি আইলাম, হেই আমারে নিতো না নি। আরুয়া তো নাদান, বুড়বক। এতদিন আইয়া তুমারে নিতো দি, কাজ মিটি কই অই যায়। মানে বুঝাইয়া বাজাইয়া আমারে কইছে, আমি বললাম, "আমার বইন তো ফালাইবার মতন নায়। যাও, তুমি কইরা যাও, লইয়া আইতাম, আইমু লইয়া গিয়া।" তুমার গেছে দিলাইমু কিলাখান? হে আইয়া নিতে অইবো। বাদে দিন তার ভাই আবার লাগালাগি করে। হুনো ভাবি, আমি মাঝখানো জামিন থাকিয়া শর্ত মোতাবেক আইছি, বুঝছো নি? ইনো বেড়াছেড়া করলে ফাটা বাঁশের চিপাত টানিয়া হারাইমু। কিতা কইন অলি ভাই? হে যুদি ফাটাইয়া থাকে, আমার কুনু আপত্তি নাই। যাইবে নি গো বইন? তাইন যখন মাঝখানো মানুষ ফাটাইছইন, এখন না গেলে তো বিচারির অপমান করা অই যায় না নি ভাইসাব? আমি কুনতা বুঝলাম না গো বইন। দেখো তুমি তাইন কিতা করতায়। চিন্তা করিও না রে গো ভাবি, আমি মাঝখানো জামিন আছি না, হ্যাঁ? যা গো বইন, সন্ধ্যা অই যায়, যা তুই কাপড় চোপড় লইয়া আয়। আচ্ছা, ও বাবা, তবে আমি ব্যাগটা যা, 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 ভাই আছি, ভাই আছি। ও অলি ভাই, চিন্তা করো কেনে বা? আমি এক ভাই আছি না নি, আমার বইন কইছি না নি, বইনটা বইনর লাখান দেখমু বা। ই দায়িত্ববোধ আছে আমার মাঝে। ওবা মতই মিয়া, মনাই মিয়ারে কইও, আমার বইন গুতারে বুঝাইয়া রাখতো। কয়দিন গেলে এমনেউ ঠিক অইযিবো। ও অলি ভাই, আমি যে জাগা থাকি আমি ইন করিলিছি, কেউ আউট করি দেওয়ার ক্ষমতা নাই। আমি দায়িত্ব নিছি বা, আমি দায়িত্ব নিছি। বইন কিলা সুখে শান্তিতে থাকতো তার ঘরো, ই দায়িত্ব আমার। কুনু চিন্তা করিও না তুমি, আমি থাকতে। তুমার কথা হুনিলে বড় শান্তি পাইলাম ভাই। ইনো খাড়াইয়া মাতলে অইবো নি? মতই ভাই বউত দিনে আইছো। চাও আইয়া রে ভাই, নাইও করে দি। ছোট ভাই রে বা, ছোট ভাই। আচ্ছা, আও। মতই ভাইরে ডাকো। আচ্ছা, মতই মিয়া, আও করো। বউত দিনে আইছি না, ও ইশকে নাচায় রে অলি গলি। Side please, side please. বন্ধুরে বার দিলার, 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 বন্ধুরে বার, বার, বার। আইও, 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 আইও। যাইতাম কি, চালিতাম, লাস্ট টিপ, লাস্ট টিপ। আলা, আলা, না, না, ফেরত, ফেরত। তুই কিতা ড্রাইভার না, আমি ড্রাইভার চালাই যা। মারলি কেনে? ওখানে তো মারছি না। দেখছো না নি, গাড়ির উস্তাদে, ড্রাইভারে যেন না নি, তার কন্ট্রোলারে গাইল্লায়, বকে, মারে। তুমি নানি কন্ট্রোলার, তুমি খালি গাড়ি ভাড়া লইবা। আর কুনতা না। আইও, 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 আইও। গাড়ি ছাড়ি দিব। লাস্ট টিপ, লাস্ট টিপ, লাস্ট টিপ, লাস্ট টিপ। ভ্রুম, ভ্রুম। এই বেটা, এই, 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 সামনে প্লাস্টিক, ওকে সাইড করা। সাইডে, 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 সাইডে। সামনে প্লাস্টিক, সাইডে, সাইডে। ভ্রুম, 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 বেড়াইলো, বেড়াইলো, বেড়াইলো। বন্ধ, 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 বন্ধ। বন্ধ। সাইডে, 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 সাইডে। কিতারে আফজল? ইয়া কয়েস দেরাংলা বেটা, তোর গাড়ি কেন সামাল দিছিলা বে? ই যুদ্ধ গাড়ি কেন কিলা হারাইলে গাও? তোরে কইতাম কেনে রে? আনামতে গাড়িত উঠি গেলে, যদি আমি এখন পিছে লিতাম তোরে, কই যাইতো, অখান কো, বন্ধু টিনা চিন্তা ভাবনা রইছে। দূর বেটা, তোর পাগলামি তো বিজাইয়া। আচ্ছা কছাইন রে আফজল, তোর ভাবির লগে তুই কিতা করছস? তোমারে কইতাম মনে, উঙ্গা শয়তানর শয়তান কুনানো। হুনলায়নি বা ফাহাদ ভাই, কিলা গাইলটা দিল? অইছে রে বা, তুই আর মাতিস না। কই যাইতে যাগি, আমরারে গাড়ি চালাইতে দে, ওই যে কত মজা করিয়ার। ও বা ফাহাদ ভাই, তুমি তো ঘটনা জানো না। হে তো তার ভাবিরে কামড়াই আইছে বান্দরর বাইচ্চা। তার উপরে রাগ করিয়া তার ভাবি গেছইন গি বাপর বাড়ি। তো কিতা অইছে? তোর যদি অত দরদ উতলাইয়া পড়ে না নি আন্ডার লাগি, তে তোর বউ কুনু গাইন্ডা দিলে এঙ্গা করিয়া, ফেরতর ফেরত কবিসর কবিস কুনানো। এ আফজল, যেমনে দইরা রে বেটা দুই তিনটা খেসমু বুঝছো নি, আমার উগান্ডা পাঠাইলিমু। বাবা, বাবা, এ শুনাইছা। এ কান্দিস না বে, এবো মারছে না। মারছে না নি? না, যদি রে না মারিলা, এর লাগি কই আগে বাগে না নি, দেখে দিলা করলে মানুষ। বাবা, এ শুনাইছা। দেখো তার হালত। মনে করলে। ওরে আল্লাহ তোর ফাঁকি রে, দেখো, লাগের যেমন তারে জানে মারিলছি। হেই, মুখ বন্ধ কর। বন্ধ করতাম না। বাবারে ডাক দে, আমি তোরে উড়ে খাওয়াইমু, তোর সব টাকা আমরা এলা পাইলিমু। দূর আল্লাহ, মুখ বন্ধ কর। এক কাম কর, হাঞ্জো দে বাড়িত যাগি। আর একটা তো তুই এক রঙ্গা সাবাল। আর দেরাংলা ইহালে খাইলিব। যাগি বাড়িত যাগি। বাঘ দিয়ে যাগি, এলা, ওর যা, গাড়ি চালাইতাম। লড়তে পারি না, গাড়ি না বলে না, মাঝে দিতে না। ও আফজল, হাসাও রে। বাড়িত যাই গিয়া আইও, হাইঞ্জা অইযা, খাইল খেলমু নে। বাড়িত যাইতাম কিনি? ও, হাইঞ্জা তো অইযা। কি, ও ফাহাদ ভাই, আমারে তোরা তাও গায়ে দে না কেন, আমার তো ডর করে। যদি না নি ইয়ালে রাস্তাত পাইলা, দেখ আমরা ইয়া সব তেলে মারি দিবে, কুনতা রাখতো না। আমি নায় রে ভাই, তোর বাপর দুইও চউখর দুশমন আমি। আমারে যদি তোর বাপে দেখইন, জানে মারিলিবা। যাইতে নাই না নি, বুঝলাই দিরা বা, তুই যে হারামি। অত সময় তোরে আমি টেকা দিতাম না, এখন তুই গাড়ি করতে দিতাম না। আইজ তুই আয়, গাড়ি খান অ্যাক্সিডেন্ট নিয়ে তুই কি আইও? দূর, তোর নিয়া তুই আয়, আমি যাই আর কি। কিলে? ইতা খালি গাড়ি পাগলামি মাতে। চলতি বে, গাড়ি চলতি বে, অ্যাক্সিডেন্ট করলি বে তুই। কিয়া, এবার মারিলাম কিলো? ও। আর আমি রে, আমি কিনা, আমি অন বাড়ি যাইতাম কিলা? তোর করে, গাড়ি খান অ্যাক্সিডেন্ট নিয়ে তুই। পিপ পিপ, side, side please, side please. বুঝলাম না। কত সময় তো লাগার কথা। আয় না কেনে? আইঞ্জো ইয়া আছে, মুরুগাছ নিয়ে কোথায় তুলার নাম গন্ধ আছে, এ বেটা। তুই অন্য বন্য নি, মুরুগাছ কোন তুলতে রানি ডাকাইয়া, ও মুরুগা একটা বাড়ি দিছে, অন্য ক, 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 ক ডাকে নি। ও কুনবায় নিব কি কিতায় উচ্চ দিবা, আরো তিন টাকা পড়ব। ইগু গেল কই, ইগু নাম গেল কই আমার। জানি না রে বা, তোমার ইগু কই গেছে। আমার লগে মাতিও না, আমি বড় টেনশনর মাঝে আছি। ও বা, এক কাম করো, মাদানে তো খাইলাম না, সকালে মাত্র চা উঠি খাইলাম, চাইরটা ভাত লও গিয়া, বড় পেটো ভুকে ধরছে। ও হুনো বুড়বকর মা, তখন উদান না মাদান কুন অক্তর ভাত খাইতে আঞ্জা বাল্লা। ভাত উত নাই, ও গুলামে জ্বালাইলিছে, ও গুলামে জ্বালাইলিছে, ডেগর তলা পর্যন্ত নাই, ছাই করাইলিছে গুলামে। এ, কিতা কইলে বাবা? এ ভাত জ্বালাইলিছে, জানে তো কন্যা নি, এক শ্বাসে এক হুয়া ধরিয়া বুঝিনি 56টা গাইল দিতা। অইছে আর মুখ খারাপ করিস না, তোর মুখ অনো অফ রাখ। তুইও আমার থাকি কাটর উঠর নায়। আমি ডাইল রান্দাত আছলাম, তুই চাইরটা গিয়া বুয়াইলে কিতা অইলো না? দিছো তো নাগার দিয়ে ঘুরে। হে বেলবেরে কুন্তা নাই, যেমনে মনে চায় লাকড়ি হারাইছে, নানি মনে কয় আগ্নি উতুতাইয়া রাখছে, আর তার বালা লাগছে আর জ্বালাইলিছে হকলতা। ও বা, হ্যাঁ? ও কইরা মতইরে ফাটাইছলাম, বুঝছো নি? সাদিয়ার বাপর বাড়ি থাকি সাদিয়ারে আনার লাগি। অখনো দেখি আয় না। তুই মতইরে ফাটাইতে কেনে? তুই রে বা বুঝছস না, আরো এক মামলতি। আমি তোরে যখন কইলাম তুই গিয়া লইয়া আইতে, তুই ইগুরে ফাটানির দরকার কিতা? ইগু তোর কিতা রে? যাও রে বা, খালি একলা আমারে দুষো না। মাঝখানো বিচারি না ফাটাইলে নি, তাই আইতো নায়। কম্বলর ইমসি তাইও নায়। আর আমি জানি মতই ইতার লাগি উস্তাদ, বুঝছো? এ আর যা রে গো, ও উস্তাদে যদি উস্তাদি না করে, তে তো বালা লইয়া আইও নি, দেখ বালাই বালাই। একবারে যা, বাচ্চা উগার, আমি দেখো গুলাম বাচ্চা উগার, গুলাম বাচ্চা উগার। ওই রে বাবা, গুলাম বাচ্চা, আমি তো ধরি আই দে আমি। ও হুনলে নি, আইয়া যে কত বড় খাইয়া না সইয়া আমারে গাইলটা দিল, আমি বুলে গুলাম বাচ্চা। গাইল তো ভাই শরীয়তর ভিতরে দিছি, তুমি তারে ডাকরা গুলাম বাচ্চা। ওটার লাগি না হে আইয়া উঠিয়া কইলো, গুলামও তোমারে। ইয়ে তো নয়, তুই তো দেখি ধরি লাইছত না নি? ও, সোনারে, ভাইয়ে ভাইয়ে একটা মিল আছে না নি? ওই, ওই, ভাইয়ে ভাইয়ে মিল আছে। দুইজনর মিল আছে, ওলা মিলিমিশি থাকিও, পিয়ার কা মহব্বত। দুইজন ঘরো যাও, গিয়া ভাত উত রান্ধো গি যাও, আমি মুরগো কিন্তু তুলি দে। হো, মুরগা এটা হবারির গাছ পারো, ক ক ক ক ডাকের ইয়ালে নিব গি। এ পাগল অইছি রে বাবা, মুরুগাছ তুলার লাগি। আমার তো জানো কর কিতা জানো নি? তুমারে নিয়া হারাইতাম ধাক্কা মারি কুট্টি। তুমি কিতা বুঝবায় মে? ও মুরুগুন্দায় আমারে টিকাইয়া রাখছে ডিম টিম দিয়া দিয়া। ও দুই তিন আলি বেচলে গিয়া পান সিরকেটর টেকা অয়, নাইলে তো কুন দিন মন্তাজ আলীর আড্ডি গুড্ডা ভাঙ্গিয়া নানি দল অই গেল নে। তুমি তান বুঝবায় কিলা, রসরঙ্গর খাইরায় তো, আর নাদার গীত গাইরায়। ওই যে রে বা, তে এক কাম করো, তুমার ও মুরুগাছে যেহেতু তুমারে টিকাইয়া রাখছে, ওগুন গিয়া ধরিলাও। ওই যে বাদে ইয়ালে গাইলে আমরা তো ওগুলো তো ভালা গাইলাম। রান্ধো, রান্ধো। ওই যে, এই, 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 মাইলে, এই বেটা, এই, আমার মুরুগ তো, এই, দূর, লা, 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 আ, আ, আ। এই তো নাই যা। হ্যাঁ? তোর বউ আইছে না? না রে, বসুন না। কেনে? মতই ভাইরে পাঠাইছি, আমার বউরে লইয়া আইতাম। হুনো, তুমারে এখান কথা কই সাফ সাফ। আমার বউ আইলে বাড়িত তুমি কুনু জাত লাগালাগি করবায় না, নাইলে খবর কিন্তু খুব খারাপ অইবো। না রে, তো না লাগতাম না, তুমার বউ জং জং দিলে না। এক কাম কর, আমার নানি বিয়া এখান করাইলে, তে আমি আমার বউর লগে লাগালাগি। কিতা? বিয়া। এই, তুই বিয়া করতে না, মরতাম না। বাবা, ইয়া, বাবা, আসল বিয়া করতে নি। তো। বাবা, তোর লগে কইনা দেখতে নি, যা। দেখো নি। ওই, দেখ। কি দেখো না, ওই। বাবা, কইনা নি। বাবা! এ বাবা। বাবা। বাবা, বাবা, যা। তুলা যা। ভাই, হ্যাঁ? ইবা কই লইয়া যাইরা? ইবা তো বাড়ির রাস্তা না। আরে, এখন বাড়ির রাস্তা না, বাড়ির পথে যাই, আর শর্টকাটে উঠে যাবো তোমাকে আমার। ও, আচ্ছা, ঠিক আছে। আটো, আটো। বাড়ি গিয়া বিশ্বাস নাই। অবিশ্বাসে না, না, বিশ্বাস আছে তো, তাহলে অবিশ্বাসের কোনো কাজ করতাম না ভাই। আও, আও, বাবু, আও, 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 আও। বও, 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 বও। কইবা মেম্বার? ও মেম্বার। মতই ভাই, আমারে বাড়িত লইয়া যাইতায়। ইনো কিতার লাগি লইয়া আইছো? আহা, পাগল অইও না, বাড়িত তো যাইবায়। আমি মাঝখানোর জাগাত জামিন অইয়া তুমারে আনছি। মেম্বার সাবরে সাক্ষী করি লইয়া যাই তুমার বাড়িত। বাক্কা রাইত অই গেছে ভাই, আমার খুব বেশি ডর লাগের। আইওকা যাইগি। আহা, আমি তো লগে আছি, ইখান ডরাইবার কিতা? কইবা মেম্বার? ও মেম্বার। মতই নি রে? ও। তুই তো লগে কে? মনাইর বউ বা, জামিন অইয়া গেল আইছি। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। ও বইন, তুমি চিন্তা করিও না, আমার মতই যখন মাঝে পড়ি গেছে, এক গালা লওয়াইয়াও ছাড়বো। জি মেম্বার সাব, আপনার গেছে লইয়া আইলাম, পয়লা আপনে সান্ত্বনা দিয়া দিবা, এরপরে সান্ত্বনা আমি দিয়া লগে লইয়া যাইমু। আমারও তো সান্ত্বনা দেওয়া লাগতো না, আমি বাড়ি যাইতাম। খাড়াও তে, অনো বও, আইছো যখন রাইত খান, কাইল সকালে মতই তুমারে নিয়া দিবা। না, দাও, ব্যাগ আমি রাখি। না, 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 আমার ব্যাগ ছাড়উক্কা। আপনারা দুইজনে মিলে কিতা লাগাইছইন? আহা, সাদিয়া, তুমি চিন্তা করিও না, আমরা মেম্বার সাব খুব ভালা মানুষ, কুনুদিনও মুখ খুলতা নায়, কেউরে কুন্তা কইতা নায়। তার মানে তুমি তার কিতা কইতে চাইরায়? আমি অনো থাকতাম আজকে রাত্রে, আমি থাকা সম্ভব নায়। কই যাও সুন্দরী? এই অনো বও, অনো বও। আরে, অনো বও। আমার আচ্ছা রইন। আমি তো চিল্লাইমু। চিল্লাইয়া লাভ নাই। আমার এই বাড়ির সীমানার মাঝে কুনু বাড়িঘরও নাই। তুমি চিল্লাইয়াও কুনু লাভ অইতো নায়। দেখো সাদিয়া, তুমার সব বায়দি ভালা অইবো। টেকা পয়সা, ধন সম্পত্তির কুন্তার অভাব নাই মেম্বার সাবর। যে সময় বিপদো পড়বায়, খালি কইবায়, কইতে দেরি অইবো, আমি লইয়া যাইতে দেরি অইতো না, বুঝছো? শয়তানের বাচ্চা, তোরে বিশ্বাস করিয়া তোর লগে আইছলাম, আর তুইও বিশ্বাসর ফল দিলে নি। বেঈমান কুনানোর। মেম্বার, ও মেম্বার, আমার কলিজার মাঝে তো আঘাত করিলিছে তাই, আর তাইরে ছাড়া যায় না। এই, আমার সবচেয়ে প্রিয় মানুষ আমার মতই, আর তুই আমার মতইর শরীলো হাত দিলাইছস। সইয়া বদনামি লাভ নাই মতই। মতই ভাই। আমি তো মতই ভাই। এই যে ইয়ার, আমারে বলে তো। মতই ভাই। মতই ভাই। দরজা খুলো মতই ভাই। মতই ভাই। ও মতই ভাই, দরজা খুলো। আমি তুমারে বিশ্বাস করি আইছলাম মতই ভাই। চিল্লাইয়া লাভ অইতো না। আমি তুমারে বিশ্বাস করি আইছলাম। কার শরীলো হাত দিছস তুই বুঝছস না। ওই দে, চিন্তা করতো না। ডাকিস না, না করলাম। আমি মতই টেকনিকে তোরে কাম লইছি। ও মতই ভাই, মতই ভাই, দরজা খুলো, ও মতই ভাই। ভাই, আমি আপনার দুইটা পা ধরি, আমার সর্বনাশ করিয়েন না ভাই, ভাই। সর্বনাশ করতাম না, আয়, তুই আমার লগে আয়। ভাই, আপনার দুইটা পাও পড়ি ভাই। লগে আয়। ভাই, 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 ভাই। ও ফাহাদ ভাই, আজকে তুমার আউরা বন্ধু কই? আইজ ছুটিয়া আইতো পারছে না, মাঝে মাঝে তার বাপে বান্ধিয়া রাখি দিন। ইতা তো বা ঠিক নায়, হে কিতা পাগল নি, তার বাপে যে বান্ধিয়া রাখিলাইন। ইতারে ভাই তার বাপ আর তার ভাই মনাইর কারবার। তারে আধা পাগল বানাইলিছইন মারতে মারতে। ও মতই ভাই, আরো আছে। ভাই, কুনতা কইতে নি? তাড়াতাড়ি কও, আমার তো সময় খুব কম। অত সকাল ব্যাগ-ট্যাগ লইয়া কই যাও মতই ভাই? ঢাকাত রে ভাই, আমার ফুফু একজন মেডিকেল ভর্তি। ওবা, তুমার ফুফু মেডিকেল, ইতা কিতা মাতো? তুমার ফুফু নু গতবার মারা গেলা। ফুফু কিতা আমার একজন নি? ফুফু পাঁচজন। হুনো, মরতে মরতে চাইরজন মারা গেছইন, ওই একজন আছইন, এইন সাতাইয়া খাইরা আমারে। ও আচ্ছা, বুঝছি। আচ্ছা, কও চাইন, কটার সময় গাড়ি বা তুমার, ঢাকা যাইতায় যে নি? আগে রে ভাই, বাস টার্মিনাল যাইমু, যে গাড়ি গিয়া পাইমু, ও গাড়িত উঠে যাইমু গি আমি। ওবা মতই ভাই, না আর কুনু কাম ঘটাইছো, তুমারে তো বিশ্বাস করা যায় না। তুমি তো লেচু খাইয়া কাটা। ঘটে রে ভাই, ঘটতে পারে। কুনু দুষু যদি কুনু দুর্ঘটনা ঘটে, মেম্বাররে তুমিতাইন ধইরো, মেম্বাররে ছাড়বায় না। ওবা মতই ভাই, খাড়াও চাইন। আমার রে মতই ভাই হাব ভাব বালা লাগের না। লাগের মেম্বাররে লইয়া কুন কারবার ঘটাইলিছে। আমার কিছু লাগে, কিতা একটা ঘটনা ঘটে যায়। আয়, আয় যাই। আইও, আইও। ও সাদিয়া গো, তোর কিতা অইলো গো সাদিয়া? তোরে কত মায়া করতাম গো বইন। আল্লাহ রে, আল্লাহ, আল্লাহ। ও আল্লাহ রে, আল্লাহ, ও সাদিয়া, ও সাদিয়া, আল্লাহ। ও কুন ডাকাইতর ভাই সর্বনাশটা করলো রে? ও সাদিয়া, ও সাদিয়া, ও আল্লাহ রে। ও আল্লাহ রে, আমার বউ কিতা অইলো রে? ও বউ গো, ও বউ, তুমার কিতা অইলো? ও আল্লাহ রে। ও আল্লাহ। মতইরে বিশ্বাস করি আমার বইনরে তার আতো তুলিয়া দিছলাম, অউ ডাকাতিটা করতো পারে নি? তুমারে আর আমি কামড়া কামড়ি করতাম না, তুমার লগে লাগতাম না। আন্ডারে ফেলাইয়া যাইও না। আর ভাইর বউরে ডাকলে পাইতায় না রে। তাইন তান পথে গেছইন। ইতা সব দুষ আমার ফুয়া মনাইর, সব দুষ তার। ও বা, ও বা, ইতা কিতা মাতো তুমি? আমার কিলা দুষ বা তুমি? আমি তোরে বারবার উঠিয়া কইছি, "ও পুত, তুই যা, তুই যা, বেটিয়ে তোর বারসার বেটি তোর লগে আইবো।" তুই কেনে মতইরে পাঠাইতে? মন্তাজ চাচা রে বা, আমরা মতইরে রাস্তাত পাইছি, ব্যাগ লইয়া বাগের। বাক তুত্তু, আমার বৌমার কুনি মতই নাই, আমার বৌমার কুনি মনাই, মনাই আমার বৌমার কুনি। বাবা, তুমি ইতা কিতা কইরায়? আমি আমার বউর খুনি অইলাম কিলা? আমি তোরে বারবার উঠিয়া কইছি, জামাই বউ এইলা বেজার লাগে, তুই যা তোর বউরে তুই লইয়া আয়। না, তুই মাজর মানুষ ধরিয়া পাঠাইছত, মাজর মানুষ আইজ পাঠাইছত রে পুত, আইজ তার প্রমাণ পাইছত নি, প্রমাণ পাইছত নি? আমার বৌমা দুনিয়া ছাড়িয়া গেছইন গি। ও আল্লাহ, ও আমি কিতা করলাম, ও আমি কিতা করলাম রে, ও কিতা করলাম রে? কিতা অইছে রে মনাই? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও মেম্বার, তুমার বুদ্ধি লইয়া আমি মতইরে দিছলাম চাবি লইয়া আমার বউরে আনতো। দেখো, দেখো, এ কিতা করছে, আমার বউ আর দুনিয়াত নাই রে, আমার বউ দুনিয়াত নাই, আল্লাহ। আহা, জানে মারিলিছে নি? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইখান তো ঠিক করছে না। হে কই? ও মন্তাজ চাচা, মতইয়ে যাইবার সময় কইয়া গেছে, সবতার লাগি মেম্বার দায়ী। হে? ফাহাদ, ইতা কিতা কইলে? হ্যাঁ? কিতার মেম্বার? কিতা কইলে? এই, এই, এই। ও কিতা কইয়া গেছে? এই, মতইয়ে আমারে আন্তাজি ফাঁসাইয়া গেছে, আমি কুনতা জানি না, আমি কুনতা জানি না। মনাই, খুন কুনুদিন ছাপায় না। অউ গুলাম বাইচ্চারে তোর হকলতা পুলিশে বার করবো। মনাই, মনাই, আমারে ছাড়ি দে, নাইলে কিন্তু ভালা অইতো না কইলাম। কিচ্ছু ভালা অইতো না, আমার ভালার কিন্তু। তুই আর মতইর লাগি আমার বউরে হারাইছি। আজকে তোরে মারি ফালাইছি, আজকে মারি ফালাইছি। মনাই, আমি কইছি, আমি মারছি না, আমি জানি না, ইতা সব মিথ্যা। মনাই, খবরদার, আইন আতো তুলিয়া নিস না। আইনে তার কাম করবো, আইনরে তার কাম করতে দে। দেখবে নে আমার বৌমার খুনি কিগু বার অইয়া আইবো। ওই বাবা, ঠিক কইছো। তারে আমি পুলিশর হাওলা করতে, পুলিশর হাওলা করতে।